Radio Free Asia. เวติกาเนี่ยสดับวิทยุอาซีเซเรย์ខ្ញុំបាទជុំច័ន្ទពុទ្ធសូមស្វាគមន៍លោកអ្នកស្ដាប់ទាំងអស់ពីរាជធានីភ្នំពេញបាទលោកអ្នកនាងជាទីមេត្រីឆ្នាំនេះទាំងសង្គមស៊ីវិលទាំងគណៈបកនយោបាយនាំគ្នាគ្រងប្រារព្ធទិវាសិទ្ធិមនុស្ស10ធ្នូតាមទម្រង់ផ្លែកផ្លែកអង្គការខ្លះនាំគ្នាទៅហែកក្បួនពីតាមខេត្តនានាចូលមកក្រុងភ្នំពេញអង្គការខ្លះហែកក្បួននៅក្នុងភ្នំពេញហើយគណៈបកសិទ្ធិមនុស្សដោយឡែកបាននាំគ្នាទៅប្រារព្ធទិវាសិទ្ធិមនុស្សនៅឯទីក្រុងសៀមរាបឯណោះបាទនារីត្រីនេះយើងបានអញ្ជើញវាគ្មិន3រូបដើម្បីចូលមកពិភាក្សាអំពីគោលបំណងផ្សេងៗរបស់ពួកគាត់ក្នុងការប្រារព្ធទិវាសិទ្ធិមនុស្សនេះបាទវាគ្មិនទី1គឺអ្នកស្រីវិជ្ជបណ្ឌិតពុងឈីវហ្គេតអ្នកស្រីជាប្រធានអង្គការសិទ្ធិមនុស្សលីកាដូបាទខ្ញុំបាទសូមជម្រាបសួរអ្នកស្រីបាទចាសសម្រាប់សួរហើយនឹងទី2គឺអាដាមកឹមសុខាលោកជាអនុប្រធានគណៈបកសង្គ្រោះជាតិបាទសូមជម្រាបសួរអាដាមហើយនឹងភ្ញៀវទី3គឺលោកនីចាររិយាលោកជាប្រធានផ្នែកអង្គការរបស់សមាគមសិទ្ធិមនុស្សអន្តរជាតិបាទសូមជម្រាបសួរអរគុណអ្នកស្រីនិងលោកទាំង3ណាដែលបានមកចូលរួមក្នុងរាត្រីនេះបាទបាទលោកនាយកទីមេត្រីតាំងពីការប្រកាសជាសកលអំពីសិទ្ធិមនុស្សរបស់អង្គការសហប្រជាជាតិកាលពីឆ្នាំ1948រហូតមកដល់បច្ចុប្បន្ននេះគឺមានរយៈពេល55ឆ្នាំគត់ហើយដែលឡែកចំពោះប្រទេសកម្ពុជាវិញតាំងពីការបោះឆ្នោតឆ្នាំ1993ដែលបើកផ្លូវឲ្យមានការគោរពសិទ្ធិមនុស្សមានការអនុវត្តលទ្ធិសេរីពហុបកអីជាដើមនឹងមកដល់នឹងឆ្នាំ2013នេះក៏មានរយៈពេល20ឆ្នាំហើយដែរហើយនៅក្នុងកិច្ចពិភាក្សានេះរាត្រីនេះយើងនឹងនាំគ្នាពិភាក្សាអំពីស្ថានភាពសិទ្ធិមនុស្សក្នុងរយៈពេល20ឆ្នាំនេះឯងនិងពិភាក្សាអំពីជំហររបស់គណៈបកសង្គ្រោះជាតិថាតើគណៈបកសង្គ្រោះជាតិមានជំហរបែបណាដែរក្នុងការជួយឲ្យមានការគោរពសិទ្ធិមនុស្សនៅកម្ពុជាបាទអញ្ចឹងខ្ញុំចង់ចាប់ផ្ដើមដោយងាកទៅខាងអាដាមកឹមសុខាអាដាមបានប្រកាសថានឹងនាំគ្នាទៅធ្វើទិវាសិទ្ធិមនុស្សនៅឯខេត្តសៀមរាបហើយនៅភ្នំពេញឯនេះក៏មានការប្ររព្ធទិវាសិទ្ធិមនុស្សដោយអង្គការសង្គមស៊ីវិលដោយអង្គការសិទ្ធិមនុស្សនានាដែរខ្ញុំបាទឆ្ងល់ថាហេតុអីយើងអត់ធ្វើជុំគ្នានៅភ្នំពេញចាំបាច់បែកគ្នាទៅសៀមរាបសូមអរគុណសូមថ្វាយបង្គំព្រះធរៈធរៈព្រះប្រអងបងប្អូនជនរួមជាតិជាទីស្នេហាខ្ញុំបកណាខ្ញុំបាទកឹមសុខាអនុប្រធានគណៈបកសង្គ្រោះជាតិសូមជម្រាបជូនបងប្អូនជនរួមជាតិថាថ្ងៃទី10ធ្នូគឺទិវាសិទ្ធិមនុស្សអន្តរជាតិគណៈបកសង្គ្រោះជាតិយើងនឹងប្ររព្ធនៅពិធីសិទ្ធិមនុស្សអន្តរជាតិនេះគឺ2កន្លែងបាទទី1គឺនៅខេត្តសៀមរាបគឺដោយគណៈបកសង្គ្រោះជាតិផ្ទាល់តែម្ដងជាអ្នកធ្វើទី2នៅរាជធានីភ្នំពេញគណៈបកសង្គ្រោះជាតិចូលរួមជាមួយនឹងសង្គមស៊ីវិលដូច្នេះក្នុងអត្ថន័យនេះគឺគណៈបកសង្គ្រោះជាតិបានដឹងហើយថាសង្គមស៊ីវិលគឺលោកមានពេលតែម្ដងនឹងទេគឺថ្ងៃ10ធ្នូនឹងរឿងសិទ្ធិមនុស្សនឹងគឺសំខាន់ណាស់សម្រាប់សង្គមស៊ីវិលសម្រាប់អង្គការសិទ្ធិមនុស្សដោយខ្ញុំខ្លួនឯងធ្លាប់នៅក្នុងមជ្ឈមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាខ្ញុំចូលរួមប្រារព្ធពិធីសិទ្ធិមនុស្ស10ធ្នូគឺមានសារៈសំខាន់ណាស់ហើយក៏ខ្ញុំអត់ពេលនោះខ្ញុំអត់ចង់ឲ្យគណៈបកនយោបាយណាដែលថាយកមកឈរដឹកនាំខ្ញុំទៅធ្វើទិវានោះដែរខ្ញុំបើមកត្រឹមតែចូលរួមអានឹងខ្លួនខ្ញុំកាលខ្ញុំនៅជាអង្គការហើយចុះខ្ញុំក៏យល់ចិត្តចំពោះអង្គការសង្គមស៊ីវិលអង្គការដូចនោះដែរបានជាខ្ញុំពិគ្រោះគ្នានៅក្នុងផ្ទៃក្នុងគណៈបកថាឥឡូវនេះទិវាសិទ្ធិមនុស្សឆ្នាំ2013នេះគឺសង្គមស៊ីវិលគាត់ត្រូវរៀបចំថ្ងៃ10ធ្នូនេះនៅរាជធានីភ្នំពេញហើយអញ្ចឹងយើងគួរតែលើកទឹកចិត្តបុគ្គលចំហរបស់យើងលើកទឹកចិត្តដល់សិទ្ធិអ្នកដែលសកម្មជនសិទ្ធិមនុស្សអញ្ចឹងយើងគួរតែលើកទឹកចិត្តឲ្យពួកគាត់ពួកសង្គមស៊ីវិលគាត់ធ្វើឲ្យពេញមុខពេញមាត់នៅរាជធានីភ្នំពេញហើយយើងជាគណៈបកជាប្រជាពលរដ្ឋក្នុងនាមជាប្រជាពលរដ្ឋគ្រប់គ្នាយើងចូលរួមយ៉ាងពេញទំហឹងដែរហើយយើងក៏អំពាវនាវឲ្យប្រជាពលរដ្ឋទាំងរួមទាំងសមាជិកគណៈបកសង្គ្រោះជាតិមកចូលរួមជាមួយនឹងអង្គការសង្គមស៊ីវិលប្ររព្ធទិវាសិទ្ធិមនុស្ស10ធ្នូនៅរាជធានីភ្នំពេញប៉ុន្តែដោយឡែកយើង
คยถ้าแคดช่างไงเพียขังไหลแคดซิมเรียบแคดบัตตบองแคดปฏิมินเจคือจะแคดมุ้ยได้ไปเชียบรอดยืงเป็นได้ยืงถือปาตกรรมมาดองดองนพนมเป็นคือบอมโอนยืงเหมือนสาวบ้านมาดองรวมกันให้เป็นเนี่ยชมจอดตอนนู้นมาดองดองก็เตรียมเตี้ยท่าไม่ก็มันโยปุกกอดมาพนมเป็นพ้องยืงโยเหมือนอ้อเต้ไอ้ก็ท่าบังจังเต้เมียนตัดฟื้นไอ้ก็บ้านโจรวมพ้องใช้ก็ยืงบ้านบังการกับไหลมวยเตี้ยน้องติเวียเสร็จนุ่นดับนู้นนั้นคือนู้นแคดซิมเรียบไม่บ้านยืงยืงโยแคดซิมเรียบพูดกับไหลนู้นกับไหลชื่อกะไลติสจออันตรายจิตผู้สิทธิ์นุกคือเปียปอนหนึ่งสิทธิ์นุกอันตรายจิตผู้มีอันตรายจิตในที่นั่งจะร้ายให้ดำบอนเพียข้างไหลปัจจัยมันเป็นมีในท่าขณะปะสองครุจิตอัดเทวทีวีสิทธิ์นุกนู่พนมเป็นได้คือยังเทวจะร่วมจะมวยหนึ่งสังคมสิบเวลปัจจัยสังคมสิบเวลจีเน่ใจหมดบ่าโดยชาวบ้านจะเรียนใจเนี่ยโดยใช้ยืมทั่วตั้งปีกันหลายนะบ่าเอาคนอาดอมชมหนึ่งเนี่ยมาสู่อาดอมวิ่งปีตาแฮดไอ้บันทึกนักซีมเรียมติดติดนี่ก็เป็นอะไรชมจังเนี่ยเตือนเนี่ยใส่วิจัยประเด็นปมชื่อเกย์เป็นเนี่ยใส่ตัวตัวโยกบานที่กาได้คณะปะสังครูชีตเบาใส่เหม่งทาตกไอ้สังคมสิบเวลเมียนไอ้กระดิ่งเพียบขนมกาทั่วดอยคลุนไอ้ดำมันจำบันเมียนคณะปะนโยบายจูรุ่มเนี่ยใส่เกิดทัดซ้อมรวมเตะหรือมวยกูแต่จูนขี้เนี่ยแต่ดำไปปังชมสัมปชัญญะที่ไม่ชมตาโจรวมเด้อแม่นอัดโจรวมเด้อชมมันปชัญญะนี่โจรวมเป็นกันกันสังคมสิวัลก็จีเนี่ยดังหรอกบ่าๆๆชมโจรวมบ่าๆจ้าสมอคุณนะเจริญทองខ្ញុំព្រះករុណាខ្ញុំសូមថ្វាយបង្គំព្រះធារានិទរៈជាទីសក្ការៈសូមគោរពបងប្អូនជាប្រិយមិត្តសូមអរគុណអាស៊ីសេរីចាខ្ញុំមិនយល់ទោះអីទេគឺបើគណៈបកសង្គ្រោះជាតិលោកចង់ធ្វើរួមជាមួយនឹងសង្គមស៊ីវិលក៏ជាការប្រសើរហើយបើលោកនឹកឃើញថាចុះទៅខេត្តព្រោះអីយើងថ្ងៃ10ធ្នូក្តីថ្ងៃអីទៀតផ្សឹងដូចជាពីថ្ងៃ25វិច្ឆិការហូតដល់ថ្ងៃ10ធ្នូនេះគឺជាយុទ្ធនាការប្រឆាំងនឹងអំពើហិង្សាទៅលើស្ត្រីណាចាអញ្ចឹងក្រុមជាច្រើនស្ត្រីច្រើនតែធ្វើអ្វីៗច្រើនតែធ្វើនៅភ្នំពេញភ្នំពេញតែមានការអីគេធ្វើនៅភ្នំពេញចំណែកខេត្តគ្នាដូចជាវេទនាមែនតើគេមិនសូវចុះទៅធ្វើចាអញ្ចឹងខ្ញុំក៏ឯកភាពថាបើមានគណៈបកសង្គ្រោះជាតិឬក៏មានអង្គការមិនមែនរដ្ឋាភិបាលចុះទៅធ្វើគ្រប់ខេត្តក៏ជាការប្រសើរដែរចាព្រោះយើងមិនត្រូវធ្វើអ្វីៗតែនៅភ្នំពេញទេចាយើងត្រូវគិតគូរដល់បងប្អូនយើងនៅខេត្តផងពូនល្អខ្ញុំចង់ថាទៅធ្វើដល់ភូមិចាឲ្យបងប្អូនយើងយល់ឲ្យបងប្អូនយើងចូលរួមឲ្យបានច្រើនចាបាទអរគុណលោកនីចារ្យខ្ញុំសូមជម្រាបសួរបងប្អូនជាពលរដ្ឋដែលកំពុងតែតាមដានស្ដាប់នៅកម្មវិធីរបស់វិទ្យុអស៊ីសេរីនៅពេលនេះយើងដឹងហើយថាវិទ្យាទីងារសិទ្ធិមនុស្សនេះជាទីងារមួយជាសកលហើយមិនមែនសម្រាប់តែអង្គការសង្គមស៊ីវិលមិនមែនតែសម្រាប់តែគណៈបកប្រឆាំងគឺក្រុមណាមួយទេគឺថាជារបស់យើងទាំងអស់គ្នាហើយយើងក៏មានការលើកទឹកចិត្តដែរបើសិនជាមានការធ្វើគ្រប់គ្នាជាគោលការណ៍បើសិនជាយើងចង់បង្ហាញអំពីការចូលរួមក្នុងការគោរពនិងលើកស្ទួយសិទ្ធិមនុស្សនៅក្នុងប្រទេសយើងមិនមែនតែក្រុមអង្គការសិទ្ធិមនុស្សឬក៏គណៈបកប្រឆាំងទេដែលត្រូវធ្វើកិច្ចការនេះគឺថាទាំងរដ្ឋាភិបាលដែរត្រូវតែប្រមូលគ្នាធ្វើហើយនៅគ្រប់ខេត្តគ្រប់ក្រុងកាលណាយើងធ្វើបានកាន់តែច្រើនកន្លែងកាន់តែល្អបាទមិនមែនថាអូតើធ្វើនៅភ្នំពេញបានល្អទេគឺថាឲ្យតែបានច្រើនកន្លែងកាន់តែល្អសម្រាប់ប្រទេសយើងទាំងអស់គ្នាអរគុណលោកតើការប្ររពទិវាសិទ្ធិមនុស្សនេះអាដាមកំសុខាតើគ្រាន់តែប្ររពដើម្បីអបអរទិវាសិទ្ធិមនុស្ស10ធ្នូនឹងឬមួយខាងគណៈបកសង្គ្រោះជាតិមានគោលនយោបាយបែបណាដែរដើម្បីលើកស្ទួយការគោរពសិទ្ធិមនុស្សនៅកម្ពុជាសារអីជាសំខាន់ដែលលោកនៅក្នុងថ្ងៃ10នេះបាទសម្រាប់ថ្ងៃ10ធ្នូនេះគឺឆ្នាំ2013នេះសាររបស់គណៈបកសង្គ្រោះជាតិដែលខ្ញុំបានដាក់ជូនថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិដើម្បីយកទៅប្រើប្រាស់គឺសិទ្ធិធ្វើសេចក្តីសម្រេចជ្រើសរើសអ្នកដឹកនាំគឺជាសារសិទ្ធិធ្វើសេចក្តីសម្រេចជ្រើសរើសអ្នកដឹកនាំហើយបេចបានជាគណៈបកសង្គ្រោះជាតិផ្ដោតលើសិទ្ធិធ្វើសេចក្តីសម្រេចជ្រើសរើសអ្នកដឹកនាំ
ปีพรุ่งยืนมือเคืองท่าเมียนการุ่มลูกเลือดสดระบอบปีจีบรถนงกาทวีสุดได้สำหรับที่เรื่องเนี่ยดักหน่วงชีพไปแซงนงกาบอชนาอนาติปรามนี่ตอนที่เขาโดนจีการลุบชั่วโมงลุบชั่วโมงคือจีการุ่มลูกสถิตโนลุบชั่วโมงปีจีบรถได้เตาเมียนสดบอชนาอันมันเอาแต่บอชนาบ้านลุบรอบเลียนเนี่ยคือเมียนในท่ารัฐบาลบาลนั้นโกโจบอลนั้นคือรุ่มลูกเลือดสดบอกปีจีบรถนงกาทวีสุดได้สำหรับที่เรื่องเนี่ยดักหน่วงพวกก็เท่ามีมีสิทธิ์ต่อเรื่องเนี่ยดักหน่วงพอตอนลุกชั่วโมงก็บ้านก็อาจจะบอกชาวบ้านมีเลยท้ารุมลุกหรือสิทธิ์ก็ทุกการทุกสิทธิ์ได้สำหรับเชื่อเรื่องเนี่ยดักหน่วงหายกาสิทธิ์ทุกการเชื่อเรื่องเนี่ยดักหน่วงมีสาระสำคัญนักน้องสังคมเชื่อต่อไปน้องการโชว์ร่วมทุกสิทธิ์ได้สำหรับบอกเชื่อเพราะเนี่ยคือบทสนาจีรัฐบาลมวยหรือสถาบันนามวยรุมลุกหรือสิทธิ์ทุกสิทธิ์ได้สำหรับบอกเชื่อเพราะทุกทั้งโดยโดยการบอชาร์นาทีพรำเอาเหมือนรับเลี้ยงเนี่ยมันอายบอชาร์บ้านเนี่ยรับทำอีบ้านลุงเท่าแต่ตัวเขาเท่าท้องนะจำพวกวิสนาอานาคตบอการบอปจีบรอดก็คือรวมโลกทั้งหมดนะนี่จีปัญหาลุกชั่วโมงที่ปีมันแม้นทำมันลบเออนาทีพรำเนี่ยลบให้มวยเดียร์นี่ลบนั่นคือรวมลบลุกเสร็จบ่าลุกชั่วโมงก็คือลุกเสร็จเองดอกบ่าลุกชั่วโมงปีปจีบรอดบ้านตัวบ่ให้ตัวลุกบ่กวาดบาดเดียร์ถ้วยบัดสำเร็จกดลุยกดคอมบอออยกันนะปะสองครูชิดชนะหายต้องจิบปะก้าเลยถ้าครูนายชนะถือไว้อย่างนั้นลุยจะมองมาอันนั้นอันนั้นที่ปีที่ใบแล้วตอนลุยหายไปเชื่อรถมันพร้อมและกาปฏิเสธพี่ส่งตัวเป็นเด็กมือส่งชายชายมือไปเชื่อรถส่งชายมือส่งเสื้อผงกัดมือรอกาปฏิและกาปฏินั่นคือกำหนดนั่นกำหนดบัดเลยการนั้นและกาปฏิคือกำหนดนั่นกบัดเลยฮะฉันอันนี้เรื่องนี้ทุนก้อนนะขนมอันนั้นนี่คือก็โจบอคือก่อนกันนักปักนากระดอยรถท่าบ้านนะสมัครเก่งนากระดอยการนารุมลุกเลื่อนสุดทุ่งสุดได้สำหรับบอกไปชีวิตของชีวิตในแดดดังนั้นคือรถท่าบิบาลนั้นสถาบันนั้นคือเหมือนแม่ชีสถาบันระบบไปชีวิตได้บ่าจะให้มันชีคณะปักสังคุชิตยืมทุ่งมาดองนี่คือชมส่งไปเจ้าท่าบ่ายืมแล้วขนมวิธีพนมไปนี่คือยึงสหการชิมวยนั้นองค์การสังคมสิบลหาองค์การสังคมสิบลก็มีประเทศบอสสเอบกอดคือยึงความตรอปัตย์โดยไล่ในคณะประสังกุชิตคือยึงสมพญาซามวยโดยไล่คือสุดฟื้นสุดในสำรักจะเรื่องเรื่องเนี่ยดักน้อมหายนกแค่ซิมเรียบก็โดยคณิตได้บาทสมองคนแอดดัมลูกนี้จริยาตาสถิตฟื้นสกนัยสมรัยเจ็ดชื่อเรือเนี่ยดักนอมระบบปิจิบรอดขมายนั่งตังฟิชนำการสบายมันอ่อนเลยนั่งมีนการิจมรานเต็มบัดตามองกาสถิบรรลุบอลโลกในบ้านฟื้นกาตัวขนมเรื่องในบ้านบ้านการนายเยิ้มยี่อังปีสถิมรู้เยิ้มใครพัดเอาแต่เลือดสับูรทานแตงพรามบ้านได้เรียนใจในขนมรัฐธรรมนูญสัตว์ปูรัฐนโยบายในเศรษฐกิจสังคมนวัตถุนี้ไงก็เป็นแต่เบอร์ได้หลายยื่นเยี่ยมปีสัตว์สำหรับจัดคือจีสัตว์มุ้ยได้ทัดในขนมสัตว์ปูรัฐนโยบายจังเตยื่นในรัฐกาทเวติวีสัตว์มนุษย์รอชนามนั่นคือท่าตีมุ้ยยื่นเธอกาประมาณเมื่อลำปีกากรุบสัตว์นุ่งเนียเป็นกำลังมาให้ยืงหนึ่งพญาซ่าเติดเอาปิจิปรสได้โลกโจรมก็โดยที่ติดเอาปิจิปรสในได้เหมือนบานโจรมนะเอาจึงลบกันแต่โยดังท่าใส่เต๋อได้จิตสัตมูลทานบอกล้วนได้เหมือนเต๋อบานรวมโลกได้เต๋อบานถิ่นนี่ได้ชุบได้รอดถ้าทอมมันหน่อยการยืงยืมปิสัตมุกาสมรจัดยินในท่าตาปูรอดมาเนี่ยมันเนี่ยลูกบานบอกบองสัตว์สมราชจัดกลุ่นไอหรือก็สัตว์สมราชจัดระบอกลูกตะบานบัดบ้องโดยสาตาปัญหามาพิจารณากลายโดยนี่ยังในเยี่ยมปีสัตว์นกาบอชนาวสัตว์บอชนาวประเทศน่าก็โดยประเทศน่าได้การบอชนาวแต่เมียนมนุษย์มันเจ้ารวมบอชนาวแต่เมียนเนี่ยแต่เมียนสัตว์บอชนาวสมรจัดมันโจรมบอชนาวันแต่บอสันเชียเมียนชั่วโมงบอชนาวสมรจัดมันมาบอชนาวเมียนในท่ามันบานบัดซึ่งนาฬิกาสมรจัดเองวันแต่ได้ไล่บอสันมาเนี่ยบอชนาวกี่จังมาบอชนาวให้ตะบานบัดชั่วโมงโดยซาแต่กา
เจตนาใดหรือก็เจตนาใดได้ทั่วปากปอลแต่เราสักสไลพิบอกเอ๊นักเกี่ยวกับบัตรเซ็ตบัชนาละบัตรเซ็ตขนมการสำหรับจัดเชิงเตยเบอร์พอสั้นมาเยอะปีนัดเบอร์ขนมปีดำหนักการมวยเตยดำหนักการมวยในการบัชนาละยืมเบอร์ในขนมชนะมาปอนรวมรายการสบายได้รีบจำได้ตั้งแต่คือขมิ้นโปรดนำเนี่ยนะบัตรชั่วโมงขนมเหมือนจีชั่วโมงบัชนาเตยวันในท้าเนี่ยเนี่ยมีนเซ็ตสำหรับจัดกรุ๊ปกรุ๊ปเนี่ยอันเป็นปากบอลเราเซ็ตบาชนาดยื่นเมื่อในขนมชนะมุกบอลรวมบูรณาการสับปมใบได้รีบจำดาวอันยาเท่าบาชนาดการปีกีกลวดไอ้ยังเคยท่าปัญหานี่มีนแต่ตัวเตะตรงเตือนเรื่องบาชนาดเนี่ยตือนเรื่องหนึ่งบาดเซ็ตบาชนาดตอนแต่ยังเคยท่าปัญหานี่การล้างในขนมอมลองชนะปีปอนผมใบหนึ่งปีปอนดับใบนี่คือทนจริงเก๋เราเขาแต่ดาวเมียนมันดึกแต่ยงยงติดตามการทุ่มศึกษาหรือบอกคณะกรรมการเรียบจำบอชคณะกรรมการคอนเฟรชกดโดยที่องค์การอันตรายชีพได้เราเคยมนุษย์ฝ่ายที่มือเลี้ยงปีศาจเนี่ยบัดบ้องในสัตว์บอชนาทบอกลุ้นโดยสารแต่คณะกรรมการชีพเรียบจำการบอชนาทធ្វើឲ្យបាត់ឈ្មោះនៃអ្នករបស់ឆ្នាំទៅនោះបាទខ្ញុំចង់ជួបលោកលោកគិតថាឆ្នាំ2013នេះសិទ្ធិក្នុងការជ្រើសរើសនឹងថយចុះសូមខ្ញុំចង់សូមជំរាបដែរថាអានេះបើសិនជាយើងប្រៀបធៀបតែទៅនឹងចំនួនយើងឃើញថាបរិមាណនៃអ្នកបាត់សិទ្ធិរបស់ឆ្នាំបាត់សិទ្ធិសម្រាប់ចិត្តគឺមានការកើនឡើងក៏ប៉ុន្តែបើសិនជាយើងនិយាយអំពីគោលការណ៍សិទ្ធិទូទៅកុំថាបាត់សិទ្ធិទៅដល់មួយលានអ្នកសំបីតែបាត់មួយអ្នកក៏គេថាជាការរំលោភសិតដែរតែមួយអ្នកក៏គេហៅថាជាការរំលោភសិតធ្ងន់ណាស់ណាឧទាហរណ៍ថាពូសិតសម្រាប់ចិត្តនេះជាសិតមូលដ្ឋានធំណាដែលយើងអាចនិយាយបានថាបើជាសកលវិញគឺនិយាយថាគ្មានសិតនេះជារបស់មួយដែលមិនអាចកាត់ថ្លៃបានបាទអញ្ចឹងទៅបីជាបាត់ម្នាក់ក៏គេហៅថារំលោភដែរអញ្ចឹងខ្ញុំគិតថាពីរដំណាក់កាលគ្មានការបាត់សិទ្ធិសម្រាប់ចិត្តពីសម័យអន្តបាទពីសម័យអន្តបាទឆ្នាំ90ហើយឈានមកការបាត់សិទ្ធិមនុស្សក្នុងការសម្រាប់ចិត្តច្រើនឡើងច្រើនឡើងច្រើនឡើងមានន័យយ៉ាងម៉េចមានន័យថាសិទ្ធិនៃការសម្រាប់ចិត្តនៅក្នុងដំណាក់កាលមួយទៅដំណាក់កាលមួយមកដល់ពេលនេះបានកាន់តែរំលោភច្រើនឡើងច្រើនឡើងបាទអរគុណលោកអ្នកស្រីវិជ្ជបណ្ឌិតខ្ញុំបាទចង់សួរចំណុចនេះទៅវិញខាងគណៈបក្សសង្គ្រោះជាតិគាត់ថាគាត់នឹងបញ្ជូនសារអំពីរឿងសិទ្ធិនៃការជ្រើសរើសអ្នកដឹកនាំចុះខាងសង្គមស៊ីវិលមានឧទាហរណ៍អង្គការរបស់អ្នកស្រីវិជ្ជបណ្ឌិតជាដើមថាសារអីដែលអ្នកស្រីចង់រំលឹកឡើងនៅក្នុងទិវាសិទ្ធិមនុស្សថ្ងៃ10ធ្នូនេះខ្ញុំយល់ឃើញថាបើយើងងាកទៅមើលកិច្ចព្រមព្រៀងទីក្រុងប៉ារីណាចាថ្ងៃ23ដុល្លារឆ្នាំ1991ហ្នឹងយើងឃើញថានៅក្នុងនោះគណៈបកភាគីទាំង4ចុះពេលនោះណាភាគីទាំង4ដែលមានចំនួនគ្នាហ្នឹងបានចុះហត្ថលេខាជាមួយនឹងអគ្គលេខាធិការអង្គការសហជីវជាតិជាមួយ18ប្រទេសសន្យាថាពេលបោះឆ្នោតចប់ហើយថ្ងៃខែឆ្នាំ1993នេះប្រទេសកម្ពុជាយើងនឹងក្លាយទៅជាប្រទេសដែលប្រកាន់លទ្ធិប្រជាធិបតេយ្យសេរីពហុបកណាចាអញ្ចឹងដោយលទ្ធិប្រជាធិបតេយ្យបានន័យថារដ្ឋាភិបាលនោះចេញពីការបោះឆ្នោតការជ្រើសរើសរបស់ប្រជាពលរដ្ឋចាហើយជារដ្ឋាភិបាលរបស់ប្រជាពលរដ្ឋធ្វើកិច្ចការងារសម្រាប់ប្រជាពលរដ្ឋអញ្ចឹងប្រជាពលរដ្ឋគ្រប់រូបមានសិទ្ធិនឹងជ្រើសរើសអ្នកដែលដឹកនាំខ្ញុំចង់បន្ថែមបន្តិចពីឯកឧត្តមកឹមសុការនិងក្មួយចរិយាចង់បន្ថែមថាសំខាន់ណាស់បើយើងហើយដកសិទ្ធិរបស់ប្រជាពលរដ្ឋបានន័យថាយើងអត់ប្រកាន់លទ្ធិប្រជាធិបតេយ្យទេព្រោះប្រជាពលរដ្ឋលទ្ធិប្រជាធិបតេយ្យមានលក្ខខណ្ឌជាច្រើនប៉ុន្តែលក្ខខណ្ឌមួយហ្នឹងអត់បានទេតែកាលណាអត់មានការបោះឆ្នោតដោយសេរីនិងយុត្តិធម៌បានន័យថាប្រទេសនោះមិនមែនប្រទេសប្រកាន់លទ្ធិប្រជាធិបតេយ្យទេចា៎ដូច្នេះយើងត្រូវតែទុកសិទ្ធិនឹងឲ្យប្រជាពលរដ្ឋយើងងាកទៅមើលការ93អ៊ុនតាក់ចុះឈ្មោះឲ្យទាំងអស់គ្នាខ្ញុំចាំកាលនោះនៅក្នុងពន្ធនាគារ
ประเทียนปุ่นเนี่ยเกี่ยคลาถ้าอดเมียนมาโชว์บายดักเนี่ยตัวเนื้อขังขนมนึงมาขังกลายดำไปโชว์ชั่วอุนตะทำมันไอ้ได้เกย์ปอลเนี่ยกรมเกย์มุจลัดเอาโชว์ตัดดอกขนมปุ่นเนี่ยเกี่ยโชว์ชั่วเอาไอ้ไปเจ็บปวดนะได้เงินเมียนสุดบอกฉันเอาดูจิมันตอนกัดใดอย่างเช่นก่อนเมียนสุดบอกก่อนเจ็บโชว์ชั่วเอาให้เกย์โชว์ตัดดอกชุนบอกจังเชียงการสเปรย์บอกไปเจ็บปวดกูท่าโชว์ชั่วบานให้เนี่ยนาเนื้อขังกลายเอาแต่เมียนสันทานตูดขมายคือเอาแต่บอชนาวน์เลยนี่เนี่ยขังกล้าอดบอชนาวน์บานเลยเนี่ยแต่เธอการในมาเลเซียไทยกอร์เรย์สัตว์เมียนสันทานตูดขมายอดบอชนาวน์บานเลยนะจ๊ะจังดอกสดบอกเกนี่คือสำคัญนะเฮ้ยยืมแต่จังพยาศาเนี่ยคือเปิลดอกธนูเนี่ยยืมเมียนประกาศตั้งปียูชนะมหาคายธามดบอกไงดอกธนูจังเมียนองกาจิจรันโจรวมนั่งจ่าจังมดนั่งก็กิดดาวกินนอมคณีหายกบุญตั้งปีไงมุยหายธนูเต๋อแล้วหดเอาไงดอกนั่งตามเพลย์เดจตะไคร่นั่งหายเมียนประซองลูกเนี่ยหายจมุยจังดาวบีนั่งเอาบองโอนยื่นยูดังทายื่นช่องบานเสรีเพียบกรุบจ้ะมันแม้แต่เสรีเพียบที่จะบอกชาวเตยยื่นช่องบานเสรีเพียบโครงการประจำหนึ่งแต่ยื่นช่องบานเสรีเพียบโครงการชุบจุ่มเคลียเธอปฏิกรรมเธอโกตกรรมอาหังซากรมอ้อยเมียนกาบังสำลับไอ้เปรตเธอปฏิกรรมโกตกรรมนั่งกรมอ้อยไวสตรีนะโยดีทรีเคลียกรมอ้อยกับเปรย์เชื่อยื่นช่องซาพยาซาแต่งอ้อทายื่นช่องบ้านเสรีเพียบรูปอ้อยบ้านได้ชีมนุษย์ผู้ไอ้สถิตมนุษย์ยื่นช่องฮัตเตเล็กไอ้ยื่นช่องสัญญาบ้านกรุ๊ปต่างอ้อเหล่านั้นกูทาสถิตสัญญาอันตรายเยียดใช้ปีสถิตมนุษย์ต่างประมาณประเทศกัมพูชายื่นช่องสัญญาบ้านเนื้อสัตว์ตะมุ้ยได้เนื้อสัตว์แต่อนุสัญญาสตรีปิกากาเปียเนี่ยเด็กจำนวนสกปรกยังเด็กคนละคนละสิ่งนี้เจ้าหัดแต่เลขามันตัวนั้นโจสัญญาบันเนื้อแต่มุ้ยนั่นเองกลายเป็นเนื้อยืดโจสัญญาบันต่างออกบันนี้ทำไหมบันนี้ถ้ายืดเติร์ดแต่ทั่วฉบับจีบยืดนั่งเอาไปซ้อมฉบับอันตรายเย็นจังมันเติร์ดขอดแข้งมันเอาทั่วปฏิกรรมโดยอาหังซามันเติร์ดขอดแข้งมันเอาทั่วกฏกรรมไอ้มันเติร์ดทั่วฉบับไอ้เอาตุ้ยในฉบับอันตรายเย็นนั่นเองได้การไปเจอตัวตัวสควอลได้ตัวสควอลจ้ะจบสัญญาบ้านบ้านในท่ายืมจองบ้านฉบับอันตรายเย็นนั่งโยมาเอาดาเอาเติร์ดฉบับเย็นจ้ะปัญไตจงการฉบับเย็นเยอะนั่งตุ้ยในฉบับอันตรายเย็นนั่งบ่าเงี้ยมาใส่เรื่องฉบับนี้ชิมจังสู่แต่อาดอมกำศข้าอาดอมทรวบเธอเจียสมาชิกสพีให้อะไรนี่ก็เจียไปกระจุนดำนางรีได้อาดอมมีนกฤตถัตตามีนฉบับไอ้คลาดแดนในขนมปฏิการไปจีรอทั้งไงนั่งแดนฟื้นไอ้โคอาดวัดก็โคปิดกูลกาสถิมนุษย์ให้แดนขณะปะสงครูจิตบ่มมีนออกกาอาจองกายแปลอาดอมยังเคยเรามีนคว้าจนหลอดแม้แต่ฉบับจำมูลเวียรวมโลกถิ่นน้อยคือขนมฉบับมูจนโน้นขนมบิดรามูจนโน้นคือเหมือนบ้านเบาสลายฉบับทั่วอ้อยเนี่ยเบาสลายเยอะตบตัวพระอ้อยมีการรวมโลกถิ่นน้อยเจ็ดดาวให้ฉบับมูจนโน้นที่จิบเซ็ตฉบับรวมตัวแต่เราเมียนจำหน่อยแต่ทั่วอ้อยมันถึงเนี้ยบ้านนาคากรุปสติโนเมียนมิตรามีจำนวนมีจำนวนได้จำมันอาจจะรีบรอบ้านหาฉบับซาปอนเมียนนั่งติดก่อนจังนะน้องรับซาปอนเมียนนั่งก่อนโนเมียนจำนวนได้เปียปอนดอลสุดสลายเพียบรบไปชีพรอดได้หายกาเพชรานักชมมือตัวฉบับได้ยื่นบารมเรื่องรูปสติโนคือเรื่องกาเบาสลายยมอ่านวอดนั่นเองคือพิจารณาเบาสลายบุกจังเจ้าท่านนะนั่นยังไม่คือจะแบบบ่ตามจังนะให้บุกจังกาเปียเนี่ยโคตรนามวยได้คณีกี้คือจะบ่ตามระเบียบเสงี่ยมติดนะนี่จีจีปัญหาอันเราสรุปขมายเราเหมือนจะแบบสรุปขมายกระที่จะแบบเบียร์ละอ้อจะได้หน่อยปัจจัยจะสอบสลายได้เมียนอลุกเนี่ยอยู่หมายคลาแต่คลาจีตำนางเรียคลาจีไอ้ให้เธอตำนางเรียเชิญนับเตี้ยเนาะเจตันยีดอกเปียดอกเปียกระนาปะสังครุตีมเจตีมตีอ๋อเมียนการซึมกัดหรือบอชนอตเอ้กิท่าสถาบันรอดนักบ้านกิทือตามฉบับเฮ้ยเนี่ยโกจบบอกิทือตามฉบับเฮ้ยให้กิกรุบตามนิติรอดเฮ้ยแม่บ้านกิประกาศเจ้ควรอบโยจะไอ้ต้นนิติรอดอบโยสายเธอตั้งนานนี้แล้วประมาณนานนานเฮ้ยนิติรอด
คือตะบงพอดเธอเมียฉบับปั้นฉบับนั้นเหมือนแม่ฉบับสมัยตะกี้เนี่ยตะเต้ให้เธอออกคือตอนเมียฉบับนั้นหล่อที่ฉบับสมัยกาพี่พอดประโยชน์มนุษย์ตู้เต๋อเนี่ยอันนั้นเหมือนมีแต่ฉบับให้ฉบับขมายกรอบมีฉบับได้แต่ฉบับขมายกรอบก็ท่าเนี่ยนะประชังองค์กาสำหรับเจ้าไอ้อลุกฉบับอลุกแต่มันหล่อด้วยฉบับแต่บทจิตติขนมสเพียได้ท่าตนางเฮียอดคุบดอกเนี้ยอดอาจใหญ่บ้านนอสเพียนั้นก็ท่าเปลี่ยนแต่เข้มโดยขณะปะสุดนู้ยังเงินใบเนี้ยยังตีนตีแต่จำใหญ่ได้ก็ท่าอ่อยใหญ่พวกฉบับบอกเกย์ท่าอ่อยดอกเนี้ยอันอาฉบับระเบียนเจ็ดฉบับกลมรัดมูสุดสไลเพียบมนุษย์จะกิดเอาให้บ้าจะกินมันกระโดดไปจนที่มือเถื่อนฉบับนิติรัฐที่ปีเถื่อนฉบับนั้นเถื่อนแต่ฉบับละอ้อกาปีพอจะมีสัมมาทอลมีสุดสไลเพียบออกนี้ตีใบกาอ่านวัดฉบับไปบางตรำเต่าอ้อยอ้อสมาเพียบคนนี้อันนั้นบางแก่เอานิติรัฐได้บัดซึ่งจีอ้อลูกแต่นางเหี้ยอันนั้นลูกบ้านเรียนโซดไอ้ลูกก้มดีใจไอ้เอาไปข้อเป๊ะไปเชียร์ประบาดสนามประสมเตรียมตอนนั้นเยอะยุ้ยโดยใช้ช่างท่าสกมายืดถมีนกากายจอดจิตดูไปยืดมีนกลุ่มโรงบาลริบจำชีวิตสอดหนักกรรมฉบับฉลองจำหน่อยนะได้ขณะปะสมพูชิตเตรียมเถอะบ้านขอบคุณอาดอมอะไรนี่ชมจังชื่อลูกเนี่ยสตาร์ทดับใบอ้อยบานจูรวมขนมกันพิพิษายืนนี่มาดองจินตบงที่ชมสมชื่อลูกวิบอลปีแขกซีมเรียบบ้านสมชื่อลูกวิบอลบ้านบ้านบ้านជៀបសួរបាទបាទជំរាបសួរបាទជៀបសួរបងគឹមស្កាផងបាទជំរាបសួរបាទបាទខ្ញុំចង់បញ្ចេញមតិរបស់បងទីបងនេះជួយចង់និយាយពីរឿងសិទ្ធិមនុស្សហ្នឹងណាសពថ្ងៃមើលទៅដូចជាតបអីហ្នឹងបោះឆ្នោតមិនទាន់បានប្រហែលថ្ងៃផងហើយឈូសឆាយដៃភាពជន់ទៀតហើយនេះឧត្តមស្រីយើងហ្នឹងមិនកត់ធ្វើចុះគឺកត់អត់មានខួរក៏មិនមិនកត់ធ្វើចុះខ្ញុំឆ្លងទៅប៉ុណ្ណេះឯងចង់ឲ្យបងបកស្រាយអូស្ដាប់តិចខ្ញុំមិនចង់បាទអរគុណលោកវិបុលបោះឆ្នោតមិនបានប្រមាណផងចាប់ផ្ដើមឈូសដីទៀតតើធ្វើយ៉ាងណាដើម្បីជួយឲ្យពួកគាត់មានសិទ្ធិក្នុងការរស់នៅក្នុងការគ្រប់គ្រងដីធ្លីរបស់គាត់អ្នកស្រីវិជ្ជបណ្ឌិតបាទអរចាមិនមែនបាននិយាយថាបោះឆ្នោតហើយភ្លាមយើងសង្ឃឹមថាអ្វីអ្វីបដូរដូចជាដូចជាយើងជប់បានអញ្ចឹងឯណាចាហើយដូច្នេះហើយបានជាសង្គមស៊ីវិលក្តីខ្ញុំជឿជាក់ថាគណៈបកសង្គ្រោះជាតិក៏មានកម្មវិធីធ្វើដូចគ្នាដែរយើងចង់នាំគ្នាកែតម្រង់ស្ថាប័នយើងចាយើងចង់ឲ្យឃើញថាច្បាប់ភូមិបាលមានតើចាច្បាប់ភូមិបាលមានបានចែកគ្រប់គ្រាន់ណាបើយើងអនុវត្តច្បាប់ភូមិបាលទៅអត់ត្រូវការដេញប្រជាពលរដ្ឋអញ្ចឹងទេអត់ត្រូវការចែកដេញដីទៅឲ្យក្រុមហ៊ុនលើសពី10,000អិកតាទេណាចាមុននឹងឲ្យដីសម្បទានសេដ្ឋកិច្ចទៅក្រុមហ៊ុនមួយមួយត្រូវមានការស្រាវជ្រាវរៀបចំមើលថាតើដីនឹងឲ្យទៅវាប៉ះពាល់ដល់ប្រជាពលរដ្ឋយ៉ាងម៉េចចាហើយមួយទៀតបើប៉ះពាល់អញ្ចឹងតើត្រូវសងសំណងយ៉ាងម៉េចត្រូវអញ្ជើញប្រជាពលរដ្ឋអញ្ជើញក្រុមហ៊ុននឹងអីទាំងអស់គ្នាជាមួយអាជ្ញាធរមានសមត្ថកិច្ចអីមកជជែកគ្នាឲ្យមានអង្គការមិនរដ្ឋាភិបាលចូលរួមជជែកគ្នារមជ្ឈបាយដោះស្រាយទាំងអស់គ្នាទាល់ភាគីទាំងអស់គ្នាយល់ព្រមមានសំណងគ្រប់គ្រាន់បានចាប់ធ្វើផ្ដល់ដីសេដ្ឋកិច្ចសង្គមនឹងសេដ្ឋកិច្ចសម្បត្តិសេដ្ឋកិច្ចនឹងទៅដល់ក្រុមហ៊ុនចាប៉ុន្តែយើងឃើញថាច្បាប់មិនសូវបានអនុវត្តទេចាដូច្នេះលោកដែលមានប្រសាសន៍ថាធ្វើម៉េចបោះឆ្នោតឲ្យនៅតែមានការឈូសឆាយដីធ្លីទៀតអាហ្នឹងគឺរឿងបោះឆ្នោតនឹងតើរបស់ឆ្នោតនឹងយើងបានស៊ើបអង្កេតណាហើយបានលទ្ធផលគ្រប់គ្រាន់អាហ្នឹងបានយើងអាចកែប្រែច្បាប់មានហើយធ្វើម៉េចយើងត្រូវបង្ខំអ្នកដែលត្រូវអនុវត្តច្បាប់ឲ្យអនុវត្តច្បាប់ពិតប្រាកដតែមិនហ្នឹងអាដាមកឹមសុការមានប្រសាសន៍ពីរឿងនីតិរដ្ឋហ្នឹងអានីតិរដ្ឋហ្នឹងបានន័យថាទាំងអស់គ្នាច្បាប់ទី1ខ្ញុំឯកភាពច្បាប់ត្រូវតែល្អ
มันเตยฉบับนั้นมาเธอบาปเจ็บปวดฉบับเด็กตุยนั้นฉบับอันตรายเจี๊ยดเด็กยำเย็นมันเจ็บผู้องค์การสับจีเจี๊ยดก็เธอกลมรู้เอาเยอะก็คอมแต่เซจิฉบับอันตรายเจี๊ยดคลาสก็หาถ้ากติกาสัญญาสไลปิสติเจ็บปวดสติอยู่บ่ายกติกาสัญญาสไลปิสติสุกุมวัปทอหนึ่งเศรษฐกิจไอ้หลักหนึ่งหลักจังเก็บบ้านเธอฉบับเชิญยังหาเลยสู้ยุ่งถ้าฉบับอันตรายจิตใจพิสติมนุษย์ทุกอย่างเอาเยื่อโยมเอาปิจารณาเมื่อยังเธอฉบับจิตเยื่อนะเอาดูฉบับเกณฑ์ยังก็เอาไปตุยขณีอันนั้นมันก็หาท่ายังกรุบยังอนุวัตดึงสติสัญญาต้องออกนสติสัญญาใจพิสติเจ็บรอดจ้านี่บ่ยังหาจิตนิเตรอดยังเธอถือฉบับอ๋อให้ต้องออกขณีเธออนุวัตฉบับนั้นจ้าต้องออกขณีเธอนุกรมฉบับนั้นแม่แม่ท่านเนี่ยมีทางการเชิญในลูกฉบับเนี่ยนามมีบนสะเชิญในลูกฉบับให้ไปเชื่อปรดธรรมดาโดยยืนไอ้นั้นในกรมฉบับอันนั้นมันแม่นิตย์รอดเองจ้าออกคนเนี่ยแสดงอย่างเราเข้มส้มจืดลูกมุมสุกีมันเนี่ยทีบได้ลูกหายมาปิดพรมปิงส้มจืดลูกสุกีบ้านบ้านต้องอยู่ในสุลูกจำบ้านบ้านชิมิสุลูกบ้านส้มจืดแต่สมือหรือไปเชิญอยู่บ้านไอ้ดองกรรมการยังบ้านชิมิสุลูกมวยนึงไงเนี่ยยังมูตีมวยจังตู้ตัวไอ้ดองกรรมการท่าหนึ่งไงที่ดอกธนูนั่งบอสันจียังเพื่อปฏิกรรมมาให้การนั่งให้บ่มเนียนกองกำลังปฏิกรรมแต่นั่งบ่มเนียนโตยังไม่ได้ไอ้ดองไอ้นั่งสมูตีปีนึงจังตู้ท่าการรู้จะหลักนาวนั่งเต้าบ่มเนียนโตกระดาวกระดับหน้าบางทีโจบอนแต่รวยชวนเลยตอบไงนั่นบ้างบ้าสมมีจำนวนสมมาช่วยไอ้ดำกำปัญญาช่วยชลายนั่นบ้างบ้าสมเอาคนลูกสุขีบ้าสมช่วยไอ้ดำกำสุขาสมนวดที่มวยบัดเซนชิกิมาบังฟื้นบาปุลกอปาตกอตาบิมตุกมันนะได้เข้มสมปเจธาฉบับลอยลุกใส่หนึ่งลูกจารยาบาลมีภาษาให้คือท่าสดสไลเพียบระบบประชีพรอดเพื่อปฏิกรรมโดยสันติวิธีคือตันนี้โดยฉบับชีตหนึ่งอันตรายชีตบ้านตันนี้เตียงรัฐธรรมนูญโดยฉบับกระปูบ้านตันนี้หายกติกาสัญญาสถิตสัญญาอันตรายชีตได้ขมายึดบ้านยุ่งพร้อมจมูกอันตรายชีตทายแต่ตัวจะมาดวอดนุกก็บ้านตันนี้สุดขนงการเพื่อปฏิกรรมโดยอังสาโดยสันติวิธีจำพวกอาญาโทสมัติกายได้บอกกราบตัวลือปาตะก่อได้โดยอาหันซาโดยสันติที่มีในท้าอาญาโทนุรุมลูบหรือฉบับชีตดังอันตรายชีตครองการรุมลูบดังอันลูบคือเนี่ยหน้าเนี่ยกัดกันใดเนี่ยเนี่ยกัดตู้เนี่ยเอาเนาะคือตบงไล่คือสมัติกายระบบตุลาการเนี่ยตุลาการชีตเนี่ยเราแต่ห้าวเนี่ยนั่งพูดในจิตตู้ปรุงตัวได้ประกาศได้สำลักได้เทิดตัวเลือกปีพรอดนั่นคือตัวแต่เยอะแต่นั่งตบดำติดตัวกัดดำติดตัวห้าวประชาชนสามารถจะใกล้รัฐบาลนั่งบังกราบตามรูปพิบสำลักเชี่ยวโดยรุมเกี่ยวดอกมีรูปแก่ห้าวท้าปิดจบนั่งฉบับอุกตกรรมอันตรายจิต ICCนะฉบับปฏิกรรมอันตรายสำหรับรุ่งเกี่ยวดอกรุ่งมุกโดยไงบางนึงตึงเงินใช้ก็คือบังตะลือเหมือนด้วยแต่เนี่ยลูกบายนั่นคือเหมือนบังตะลือแต่เนี่ยเด็กกุบตรงทมอถ้าติดทางเนี่ยนะกุบนู้นเหมือนบังตะลือเนี่ยกุบตรงทมอนะบังตะลือเหมือนตู้เต๋ออันนั้นให้แก่ฮาท้าสำหรับรุ่งเกี่ยวดอกรุ่งมุกอันนั้นแก่ฮาอกกฏกรรมมนุษย์จิตบ่าสมฤทธิ์ช่างไอ้ขนมในนี่คืออาจดังเตาตลากาพรมตอนอันตรายทายสมัยนี้คือกาบังกาบัญชีนี้คือเมียนกิดทอดพวกต่างจวบให้เนี่ยน้าเนี่ยบัญชีบังเนี่ยน้าเนี่ยบังเขาคือเมียนต้องไอ้กษาให้บ่าก็จิตชนะให้ชมส้มของปิวเลี้ยวเตาสมัติกันได้หนึ่งทวีกิจกาแต่อันนี้ส้มเมตตาพร้อมประหยัดไอ้เมนเทนปีพุกาประพฤติแบบนี้คือเขาแต่งฉบับจิตให้พร้อมเขาแต่งฉบับอันตรายจิตโดยฉันหายคือทั้งไงนี่เอาโลกโลกกรอมเนี่ยแบบนี้ดำนาจาปีเอาโลกบาล
ปันใต้ง่ายนามวยกุ้งแต่ปิจิบรับกิจพดังที่การนามีพอตามจะง่ายที่ปิจิเนี่ยมันเชียร์เนี่ยเด็กกิจทอดบ้านมุกจะบักกันแล้วเนี่ยนั่นเนี่ยมันเชียร์โจ้โจ้โจ้บ้านเนี่ยบ้านเนี่ยเนี่ยนั่นเนี่ยมันเชียร์กิจกิจทอดอะไรนะชมสมเสียงชมสมเสียงลูกเป็นหนังเส้นชมจังเป็นเจ้าจมวยลูกนี่จารยาขนมการในเจ้าแสดงคือการในสตึงมินเจนังไอ้ได้เงียบการบ้านสำรับดอลสตรีลูกบ้านมันเนี่ยนั่งตาขนมกะอะไรแบบนี้ตาสมัติกันหน้าเนี่ยดอกไซร์หรือมุ้ยก็โดยดอมกรมสุขามีภาษาไอ้ประเด็นเตอร์องการโปรโมตอนอันตรายจิตไอซีซีในบ้านหรือมุ้ยอย่างไม่จำหน้ากาดีอย่างไม่กล้าลงบ้างสมอคุณเชี่ยโกกากรมโปรโมตอนเชี่ยโกกาฉบับโปรโมตอนกาหน้ามีนบอทโปรโมตอนมุ้ยการล้างมันจำใบมีนดาวมันดังเตะเกิดหาตลาดกาจิบเสะเรียนเนี้ยคือทางการในเดสเตอร์เมนเจนี่คือทางปริญญาสลาดีธนิพนธ์ไปนี่เต้าตาบางการในเทกาเซอร์เกตเกมเทกาเจ้าประกันที่เหมือนตอนตุบใบจีเหมือนตอนเราเคยทำเงินพอตังดอกมันตกหรือดอกมันตกก็ได้เต้าแล้วมีชีวิตทำมันได้เป็นนิมิตวิธีการได้ยังจังเหตุทางนิชิโกค่ะปนตายเยอะมีการสอบสายมาดอกเป็นนี่คือทางไม่ยืมมันเทกาตามดานอภิปรมีนี้บรรทออตั้งคืนฮะตุลาการบ้านชรามเจ้าเปี่ยบันดังระบบครัวซาจนรองครัวดอยเอาจะดักดังเนื้อในยุคประธานขนงในยุคประธานรวมตอนเนื้อขนงกระทรวงมหาดไทยตุลาการเธอแบบนี้คือจะการรวมโลบเตือนนิติวิธีพรุ่งมาตอนสัตว์สัตว์ครัวผลิตพรุ่งมาตอนให้บรรทัดผลิตพรุ่งมาตอนชีพผลิตยุติธรรมเองชีพบรรทัดยุติธรรมเองก็บรรทัดมันอาจทุกการหุ่มลบแต่เลือกตัดติการระบบตลาดการอาเจนเป็นนั้นขาดในนี้ในขนมแป้งสมัติการระบบตลาดการหายเลือกเล่นแต่ขาดในแต่การล้างดอยเชสไนหายไปลิขึ้นเป็นห้ามาผลิตจุดทั่วเถิดแต่ทุกการขอดล้วนหรือก่อสร้างสนมเรื่องนำไปบรรจุมาตลาดการก่อนตายเรื่องนี้คือทัศนะตรงผมไปตลาดการตรงผมไปคือมาดังสอกไซต์ต่างอ่ะเนี่ยเจ้าตลาดการตรงผมไปจีนไซต์เป็นยามันจีนเยอะคือท้าปริญญาสลาฤทธิ์นิพนธ์ผมไปเถิดแต่บางการในนี้เถิดการเสริมเกณฑ์นิมหายอ่านหนึ่งสนาซ้อมเอาตัวลิทเวกกาเอาคลุนน้องน้องกรอบขันได้ปริญญาจีนเนี่ยแต่ตัวเขาทั้งหนึ่งดักน้อมเถิดการเสริมเกณฑ์อันนั้นมันทำเถิดตามนิติวิธีปัตตานุเปรตและชานเจ้าเปี่ยมดังระบาดชนรองครัวคือมีในทางตลาดการบ้านรุมโลกนิเตมที่ปุ่มตัวหน่วยโอทากิจชนอาจมันตั้งตัวผลิตกบาลนะคือเรื่องปุ่มตัวที่อาจตั้งตัวตัวหนึ่งตัวตลาดการบ้านจบขนมการในตลาดการขนมสกบานปะดีไซน์ได้ตาปีนนั่งเดือดได้ดอมกับสุขามีภาษาไม่เนี่ยไอ้หนูตัวดอลไอซีซีออกแบบประมาณตุลาการประมาณตอนออกแบบจิตบ้านขนมการในได้ยื่นบานเราคืนท่าบัตรละเมิดในบานการล้างในขนมเตลบานตะกราบตะลือกรมจุ่มสีเวลเชี่ยการในได้เงินใจในขนมบัตรละเมิดแต่ใบในองค์การประมาณตุลาการประมาณตอนอันตรายจิตเป็นนู่นได้ยื่นอัดหนึ่งบรรทัดบรรดังนี้ตัวตลาดการปรุงตอนอันตรายเฉียดบานได้เยอะเมื่อเคยถัดที่มุ้ยถัดตาการบังบังคราบนี่คือจีการการล้างดอกใจดอนหรือขมิ้นเจตนาเต้หรือก็อย่างแบบปนท้ายดำใบบังห้างท้าเรื่องนี้การล้างดอกใจดอกเจตนาดอกใจดอนเลิกเล้งตามีการเสริมเกตดอกบัตรตลาดการให้เป็นสิ่งใดสำหรับดอกบัตรตลาดการที่มุ้ยที่ปีประสบยื่นเคยทานในขนมไอกระซาพอตังมาจำนวนแต่บางบัญชีเอาโจบางนี่คือท่าเมียนในท่าเมียนเจตนาขนมกาเรื่องไอผู้บริหารจังตลาดการปรุงตอนอันตรายชีพบางจัดตกท่าอำเภอคิดการทั้งหลายน่ะได้ทัดในขนมกาเรื่องไอกรมนามวยเป็นหัวเกี่ยหายท่าชีพบอดอกระดับประช่างนั่งมือสิแต่อาจเปรียบอ้อนแต่เนื่องตัวราคาพรมตอนอันตรายชีพหนึ่งนิ้นจุดตาติกาขนมกาจัดวิธีนาการจะลื้อปอดลงไปอ่อนนี่บ่าออกคนลูกสมนุทิปีระบบลูกสุกี้เหม็งคือทาบะเส้นชิมเนียนเนี่ยลุยสลับชนะตามีตุกปนาการปิดจุ่มจังสูเนี่ยฉบับไปปนแต่ลูกสุกี้ปรับทาสมสูอดอมกุมสกาสมอดอมกุมสกาฉลายมุนติสันจังเข้มกระทาโดย
อนุบาลชีพไฮทาการบัชนาวนั้นสิทธิ์ของการบัชนาวจิตสิทธิ์บ่ปวดโดยเช่นการลุยสลักชนาวก็คือมีในทางลุยสิทธิ์บ่กอดลุยสิทธิ์บ่กอดคือหลงลบเลยสติมโนบารมลบเลยสิทธิ์บ่กอดฉันรัวอำเภอต่างหลายนะได้หลงลบเลยสิทธิ์บ่จิตเราสัตตมินตะตัวโตมาบาสัตตตัวโตต่างอ่ะปนตะตัวโตนั้นมีใจลมอัฐากำรับปนาปนาบาลูกนิจริยาตุกนึงกำรับปนาบาสมออกกุลยมจังแทนติธาเปียปอนเตอร์เนเรื่องบอชนาวนี่คือมีใจในขนมฉบับได้ยมปีกาบอชนาวเชื่อตังตำนางเรียกกระดูจิตบอชนาวเชื่อตังกรมปรึกษาคุมสังกัดยมจังจะเรียบได้ท่าเมียบัตรระเบิดจิตชราได้ถอยบานพระดอนติโต้ในขนมฉบับได้ยมปีกาเชื่อตังตำนางเรียกนี่คือตีมวยเตะตรงตัวหนึ่งการเพื่อไอกระซ่าเอาเงินพอปักป้อนตัวหนึ่งพอรัตพอลในการบัชนาวมีโต้ระหูตัวต่อมีการดักหินได้ดักโต้ปรุมตอนในขนมปนตัวนี้กี้หนึ่งเมียนการดอกเซ็ตบัชนาวนู่นอย่างไปปรามฉันนั่งบ่านี่ยังเมื่อโดยเจียหรือเตะตรงตัวหนึ่งการเทือบัดชั่วโมงเนี่ยบัชนาวมีในท้ารวมโลกตัวเลือกเสนอวัชนาทนั้นก็เมียนใจในครั้งฉบับได้ในยี่สิบปีกาตอนที่โตโดยเจียขยมมันช้ำบาฮาเจียขนองกำรัดปีใบชนามตัวผมมวยชนามหายนั้นเมียนปีใดเจียประกอบเรียนเรียลหายนั้นเมียนกาดอกเสนอวัชนาทเตะต้องตัวนั้นปัญหาโดยเจียเรื่องกาทเวอเอาข้อเนื้อไอกระซาวัชนาทโดยเจียไอ้กษาเกฮาถ้าดับมวยดับมวยสมบูรณ์เตะตองโดยนางไอ้กษาอันนี้กับนามินกายเลยกายไอ้นั่นกับนึกสัตว์ตมีโตถึงอ่านหรือขนมฉบับไอ้ปีกาบอชนาทชุดต่างตำนานรีฮาร์เตะป้อนตัวนึงกรอมปรุงตัวนนี่ชื่ออังปีกาคลายไอ้กษาสาธารณะเตียนจังคือสัตว์ตมีโตถึงอ่านจะให้บางทีมีกาสู่ดังดาวฉันเตะตองโดยนางปัญหานี่เฮียยังเคยทำมีตำนานรีฮาร์จนวนลูกบานฉลาดท่าเรื่องนี้มันอาจไทยกรอยบานเตมันอาจต่อเสียตามนโยบายบานเตเธอแต่ต่อเสียตามฉบับจำจังเป็นเชี่ยตอนนี้ได้ท่าตัดดอกจีบประวัติท่าการน้ากับในมวยกินเยี่ยงปีการต่อสายทางนโยบายคือเกมมันอาจยกเรื่องฉบับมันเยี่ยตีคือเธอแต่ต่อสายทางนโยบายปีก้อและหดดอกปัตย์เปิดออกโลกจังต่อสายปัญหานี่ตามพลอยฉบับเถิดออสไลปีก็ระหดระออได้ตามฉบับได้บ่าตามฉบับโดยที่จังเต้ยังเถิดมือถ้าตามปีดำนาการในการโจมูบอชามีนคณะกรรมการเชี่ยวชาญจังการอชาอันเธอเข้าเต้เมื่อเธอเข้าเถิดมีโตดักปนนี้กี้เถิดดักปนนี้กี้ดอกเซนบอชาเถิดดอกเซนบอชาบ่าระหดเถิดออเต้ปนใต้เบื่อยืนยืนทานเนี่ยนักบัญชาเจตเจตยืนยืนจอจานนี่ทั้งบุจจอจานหรือนักแต่จอช้าปิดเอาโยดาจอสักเหี้ยบ่าบ่าออกคนลงมีจริยาปิลวิเลียคลายนะฮะคุณสมประจับการปิพิสาอมปีเรื่องสิทธิมนุษย์ปนังดาวชีวิตโอกาสดาวอาดอมกรรมสุขาได้ชี้อนุปเทียนคณะปะสุครูจิตบานจึงมาดอไลคุณจองดังใส่เรื่องเด็กเตี้ยเตี้ยติดเจ้ายังยิ่งไปเรื่องในยูบายอะไรเรื่องในยูบายติดตัวเองเจ้าตาคณะปะสังครูจิตได้ประกาศท่าประตัวปิดฟื้นติวีสถิตมันดูหนึ่งหายหายหนึ่งเมียนกาฟื้นปฏิกรรมจิตไม่มาดองตีในไงตีดอกปรำหายฟื้นเรียงรอสัปดาห์นั่งชมสมชายได้เคลย์ได้เป็นไปได้เคลย์ตาหนึ่งฟื้นระยะเป็นประมาณที่บุ้ยชมสมโยกันนี่ได้สมเปียวนิ้วอ้อยบอกโอนไปเชื่อประวัติต่างอ้อไอจิบแซ่สกรรมจนคณะปะสังครูจิตอาสมเจ้าร่วมทีวีสถิตนุดอกธนูอ่อยบานชรังก็ก่อแตงนริธินีพนมเปญแตงนกาเซมเรียบเอ้ยขย่อมนั่งโจร่วมจมวยบองโอนนริธินีพนมเปญขย่อมคำสการนั่งโจร่วมไอจมวยบองโอนที่ปีจมพัวปฏิกรรมหาปฏิกรรมในไงที่ดอกพรำธนูนี้คือชื่อมหาปฏิกรรมมุ้ยได้ขณะปะสังปรุชิตบังต่อทุกการเตรียมเตี๋ยเนอไว้ได้ทัวบานเตรียมเตี๋ยก็หลอกมาหายหายเหมือนตอนบานเบาตึกดาวมหาปฏิกรรมนี้คือยืนหนึ่งบังการรูปทิพย์กันแต่ทอมเตอร์ทอมเทาไอ้ชมดังท้าไปเชียร์บรอดขมายชนะทีมที่เอาคณะปะสังกุชิตเพื่อมหาปาฏกรรมทีมที่เราหยุดติดท้อจูนกอดได้จีมจ่าชนะอดโดยเช็คชมซ้อมเอาไปเชียร์บรอดช่วยหมอกันแต่จราจีมุน
អ្នកបោះចោលឲ្យសំគ្រោះជាតិគេលួចហើយចិត្តហើយ3លានអ្នកដូចជាសុំឲ្យមកបាន30ម៉ឺនអ្នក 10% មកបាទលោកសង្ឃឹមថាប្រជាពលរដ្ឋនឹងអាចមកចូលរួមខ្ញុំទៅនេះថាបងប្អូនដែលចង់ផ្លាស់ប្ដូរតល់មកដល់កម្រិតអ្នកខ្លះសួរថាម៉េចក៏គណៈបកសំគ្រោះជាតិមិនធ្វើខ្លាំងចុះមកយើងកំពុងតែអន្តងពេលណាប្រជាពលរដ្ឋមកកាន់តែច្រើនពេលណាយើងធ្វើជាប់លែងជប់បាទដូចនេះដល់កម្រិតបាទប៉ុន្តែថ្ងៃ15ធ្នូនេះតាមគោលការណ៍របស់យើងគឺយើងបានកំណត់ថាយើងធ្វើរៀងរាល់សប្តាហ៍រាល់ថ្ងៃអាទិត្យរាល់ថ្ងៃអាទិត្យយើងមានពិសោធន៍នៅប្រទេសអាឡឺម៉ង់គេធ្លាប់ធ្វើទៀងទាត់អញ្ចឹងគឺធ្វើទៀងទាត់អញ្ចឹងហើយឃើញថាគេបានទទួលជោគជ័យដែរហើយថ្ងៃ10ធ្នូនេះជាមហាបដកម្មមួយដែលយើងនៅផ្សាសារនយោបាយទៅរដ្ឋាភិបាលទៅកោជបឲ្យបានជ្រាបថាយើងទៀមទារកាពិតហើយបើមិនរកាពិតឲ្យយើងទេគឺយើងទៀមទាឲ្យបោះឆ្នោតឡើងវិញបាទអញ្ចឹងរឿងការចូលទៅក្នុងសភាអីហ្នឹងមានទៀតទេឬមួយក៏ដាច់សាច់ហើយយើងទៀមទាបានអ្វីដែលយើងទៀមទាបានយើងជជែករឿងចូលសភាបើយើងទៀមទារកាពិតមិនបានទេយើងទៀមទាឲ្យបោះឆ្នោតឡើងវិញអត់មានចាំដល់ដាច់ណាទេកែតម្រង់ដើម្បីបោះឆ្នោតឡើងវិញដែលមិនបោះឆ្នោតពីពួកអីហើយបើសិនណាយើងទៀមទារយុតិធម៌បានយើងទៀមទាឲ្យបោះឆ្នោតឡើងវិញហើយបើទៀមទាបោះឆ្នោតឡើងវិញបានទៀតយើងមានយុទ្ធសាស្ត្រចុងក្រោយទី3ផ្សេងទៀតយើងនឹងខ្ញុំនឹងជម្រាបជូនសាធារណជនជាវិក្រោយទៀតសល់មនីតិចុងក្រោយព្រះមហាក្សត្រមានព្រះរាជយុតិធម៌ជាអញ្ញាកដាលខ្ញុំបាទធ្លាប់សួរម្ដងហើយទៅអាដាមសំរងស៊ីពីពេលមុនឥឡូវខ្ញុំសួរអាដាមកឹមសុខាម្ដងតើមានបានប្រើប្រាស់ព្រះរាជយុតិធម៌របស់ព្រះមហាក្សត្រក្នុងន័យជាមានព្រះរាជយុតិធម៌ជាអញ្ញាកដាលដើម្បីដោះស្រាយបញ្ហាវិបត្តិកម្ពុជានេះនៅអាដាមខ្ញុំមិនហ៊ានប្រើព្រះមហាក្សត្រទេបើមិនទេបាទដូចជាហើយក៏ប៉ុន្តែទួលនីតិនោះមានចែងនៅក្នុងច្បាប់ว่าជាស្អីក៏ដោយដែលមានច្បាប់អ្នកដែលត្រូវអនុវត្តច្បាប់គេអ្នកត្រូវតែអនុវត្តហើយបាទបើប្រសិនជាព្រះអង្គថាព្រះអង្គមានទួលនីតិក្នុងច្បាប់ជាអាជ្ញាដាលខ្ញុំស្វាគមន៍ក៏ប៉ុន្តែមានបានតាក់ទងដល់ប្រកូនណាទេអាដាមយើងធ្លាប់ទៅជួបជាមួយប្រកូនណាធ្លាប់ហើយយើងមិនដែលអត់ជួបទេយើងធ្លាប់ជួបហើយពេលលោកបានក៏ហើយយើងគណៈបកទាំងពីរទៅជួបនៅក្នុងវាំងក៏យើងធ្លាប់ហើយបាទប៉ុន្តែរហូតមកដល់ថ្ងៃនេះយើងអត់ទាន់បានទទួលអ្វីដែលប្រជាពលរដ្ឋចង់បានគឺយើងធ្វើអ្វីតាមដែលប្រជាពលរដ្ឋខ្មែរចង់បានគណៈបកសង្គ្រោះជាតិសូមធានាគោរពនឹងការពារឆន្ទៈប្រជាពលរដ្ឋខ្មែរជានិច្ចបាទតំណាងខាងគណៈបកប្រជាជនកម្ពុជាល្ងាចនេះបានប្រាប់វិទ្យុអេស៊ីសេរីគឺអាដាមព្រំសុខាបានប្រាប់វិទ្យុអេស៊ីសេរីថាបានប្រាប់អាស៊ីសេរីថាស្ទៀននៅបើកចំហសម្រាប់ការចរចាតើនឹងមានការចរចាទៀតទេមិនមែនរឿងទ្វាររឿងបើកដែលរឿងបង្អួតអីទេរឿងថាតើគណៈបកប្រជាជននឹងហ៊ានរកការពិតអត់បើខ្លួនឯងគេចោទថាខ្លួនឯងខុសហើយមិនហ៊ានរកការពិតគឺអន់អស់មកអាដាមសូមអរគុណដល់លោកវិក្កាមទាំង3ដែលបានចូលរួមហើយសូមអរគុណលោកអ្នកស្ដាប់ទាំងអស់ហើយសូមជម្រាបលាទៅត្រឹមនេះបាទ